ভাত রে বা? ভাত তো নাই। এ বেদিশার ফুড়ি, চাউল ধুইয়া লইয়াই তো ভাত বওয়াইতে। আমি তো রানতাম পারি বা, আম্মায় তো ভাত থইয়া গেছইন না। আমি কেরামত, বউয়ে বুঝলো না আমার কি হেকমত। ওই বেটি রিমু, ও বেটি রিমু, ও ভাই আয়সান গো মাই। আমারে কিতার লাগি ডাকতো আব্বা? এক কাম কর গো মাই, চাইরটা ভাত বওয়াই দে গিয়া। আচ্ছা আব্বা, দিলাম। বউগুতায় আমারে সাগরো ভাসাইয়া গেল, যেদিন বুঝবো এদিন আমার লাগাল আর পাইতো না। ইয়া আল্লাহ, আব্বায় কইলা ভাত রানতাম, দেখো তো ভাত নাই। ও আব্বা, আব্বা গো। ও আব্বা, আব্বা, তুমি তো কইলায় ভাত রানতাম, দেখো তো ভাত নাই। আমি কেরামত, বউয়ে বুঝলো না আমার কি হিম্মত। দুনিয়াত বউত আড়ুয়া ফুড়িন দেখছি গো মাই, তোর লাখান আড়ুয়া ফুড়িন আমি জীবনে দেখছি না। কেনে বা আব্বা, আমি তুমারে কিতা করলাম? দেখো ভাত নাই, আমি তুমারে কইতাম না নি? চাউল নিয়া তো বেটি ভাত বওয়াইতে। চাউল তো আছে বা, ভাত তো নাই। এ বেদিশার ফুড়ি, চাউল ধুইয়া লইয়াই তো ভাত বওয়াইতে। আমি তো রানতাম পারি বা, আম্মায় তো ভাত থইয়া গেছইন না। আমি কিতা কই আর আমার সারিন্দায় কিতা কয়? এক বেদিশায় আরেক বেদিশারে থইয়া গেছে, লগে করি লইয়া যাইতে পারছে না তোরে। আমার আম্মায় নু কইলা, তুমার বাপ তাইন লগে করি লইয়া যাইতা নায়, এরলাগি তুমার গেছে আমারে থইয়া গেছইন। তুমার মায় আমার গেছে থইয়া গেছে দেখিয়া তুমি কিতা আমারে ভাত রান্দিয়া খাবাইতায় না নি? বাল বাল তুমি এক কথা কও, ঘরো নাই ভাত, আমি তুমারে কই থাকি ভাত রান্দিয়া দিতাম? হেজাইন হউরির ফুড়ি, আইজ আর আমি ভাত খাইতাম নায়। তুই যখন দুনিয়ার আড়ুয়া, তে তুই আইজ উপাস থাক, আমিও উপাস থাকমু। ঘরো চাউল আছে, কলই ভাজিয়া, নুন দি লাল চা রান্দিয়া পেট ভরি খাইলাইমু। আমার আর ভাত খাওয়া লাগতো নায়।